색깔, 색깔. 노란색 택시가 빨라요. 노란색 별이 반짝반짝거려요. 노란색 바나나가 맛있어요. 파란색 버스가 느려요. 파란색 풍선이 커요. 파란색 나비가 날아요. 초록색 트럭이 느려요. 초록색 개구리가 뛰어요. 초록색 새삭이 작아요. 주황색 자동차가 빨라요. 주황색 오렌즈가 맛있어요. 주황색 모자가 작아요. 파란색 자동차가 빨라요. 파란색 후비가 귀여워요. 파란색 꽃동상이 예뻐요. 빨간색 소방차가 빨라요. 빨간색 장미를 좋아해요. 네. 빨간색 우체통이 커요. 자, 이제 선생님을 따라하세요. 노란색, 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 파란색, 파란색, 파란색. 초록색 주황색 하얀색 빨간색 빨간색 택시 별 바나나 버스 풍선 나비 드럭 개구리 새살 자동차 오렌지 모자 모자 똑같아요 자동차 포비 꽃 꽃 소방차 소방차 장미 장미 우체통 우체통 빨라 느려요 빨라 느려요 좋아해요 싫어해요 맛있어요 맛없어요 맛없어요 나라요 뛰어요 반짝반짝 커요 감사합니다 고맙습니다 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 고맙습니다